너무 좋았어요 너무 좋았어요 찬용 정신대의 부모님 찬용 옷도 벗어라 불러주세요 뭐라고요? 옷도 벗어라 옷도 벗어라 찬용 하하하 탈피 탈피 오 아 어디서 왔어요? 비스판에서 봐요! 돌아올게요! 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 안녕! 찌우 타! 찌우 타! 봉카에도 가입돼있어요! 봉카에도 가입돼있어요! 빨리 가야지! 코로나 때문에 또 욕먹어요! 지금 만나! 안녕! 타현이야! 타현! 언니랑 이름을 보였구나! 사랑해요! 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 여기! 여기도요! 멀어! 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 relación! 멀어! 멀어! 밀어! 밀어요! 여기! 아니 왜 이렇게 잘생겼어요! 너무 잘생겼어요 아나! 옷이 안팠어요 안녕 여름에 다 몸부러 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 왕자님 전복이 안 나오지 전복 공짜 전복 공짜 안녕 안녕